بسم الله الرحمن الرحيم. السلام عليكم ورحمة الله وبركاته. الحمد لله والصلاة والسلام على رسول الله. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدني علما. އާދެ، ހިތްހަމަޖެހުމާ އުފާވެރިކަމުގެ ވާހަކަ ދައްކަމުންދާ މި ސިލްސިލާއަށް އަނެއްކާވެސް އަޅުގަނޑު މި ބައްދަލުކޮށްލީ ތިބޭފުޅުންނަށް އިތުރު އުއްމީދެއް ގެނެސްދިނުމަށްޓަކާ. އަޅުގަނޑު މި ސިލްސިލާކޮށް މި ދައްކާ ވާހަކަތަކުގެ އަބަދުވެސް މަގްސަދަކީ ހިތްހަމަޖެހުމާ ހިނިތުންވުމާއެކު ތިބޭފުޅުން ދިރިއުޅޭނީ ކޮން ގޮތަކަށްތޯ؟ ހިނިތުންވުމުގަ ދެމިހުރުމަށްޓަކާ ކުރެވޭނީ ކޮންކަހަލަ ކަންތައްތަކެއްތޯ؟ މިހާރު ހިނިތުންވުމުގެ ވާހަކަ، ހިތްހަމަޖެހުމުގެ ވާހަކަ ދައްކާއިރު އަޅުގަނޑުމެން ހަމަ އަބަދުވެސް މިއާ އެއްކޮށް ހަނދާން ކުރަން ޖެހޭ އެއްކަމަކީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެން އިމްތިޙާނު ކުރެއްވުމަށްޓަކާ އަޅުގަނޑުމެންނަށް ތަކުރާރުކޮށް ގޮންޖެހުންތައް މެދުވެރި ކުރައްވާ ވާހަކަ. އެހެންނޫންތޯ؟ ގޮންޖެހުންތަކުގެ ތެރޭގަ އަޅުގަނޑުމެން މިއުޅެނީ، މާޔޫސީކަމުގެ ތެރޭގަ އަޅުގަނޑުމެން މިއުޅެނީ، އަޅުގަނޑުމެންގެ ދިރިއުޅުމުގެ އެއްގޮތަކަށް ވެސް އަޅުގަނޑުމެންނަށް ދިމާވާ ގޮންޖެހުންތަކަކީ ނުވަތަ މާޔޫސްވާން ދިމާވާ ހާދިސާތަކަކީ ނުވަތަ އަޅުގަނޑުމެންގެ އެންޒައިޓީ، ޑިޕްރެޝަން ނުވަތަ ކޮންމެ ނަމަކުން އަޅުގަނޑުމެން އެ ނަން ކީ ކަމުގަ ވިޔަސް އަޅުގަނޑުމެންނަށް މި ދިމާވާ ކަންތައްތަކަކީ މީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ވަރަށް ރަނގަޅު ޕްލޭނެއްގެ ދަށުން އަޅުގަނޑުމެންނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަކީ އަޅުގަނޑުމެންނަށްޓަކާ ޕްލޭން ކޮށްދެއްވާ ފަރާތް. އެހެންވީމަ އަޅުގަނޑުމެންނަށް ބޭނުންވާ އެންމެ، އަޅުގަނޑުމެންނަށް އެވަގުތަކަށް އެންމެ ބޭނުންވާ ކަމެއް އަޅުގަނޑުމެންގެ ދިރިއުޅުމުގަ ދިމާވަމުން މިދަނީ. އެގޮތުގެ މަތިން އަޅުގަނޑުމެންނަށް ގޮންޖެހުންތަކެއް ދިމާވާ ކަމުގަ ވާނަމަ، އެ ގޮންޖެހުންތަކެއް ދިމާވެފަ މިވަނީ. އެކަމު މި ގޮންޖެހުންތަކުން އަރައިގަތުމަށްޓަކާ ތިބޭފުޅުންނަށް އެހީތެރިވެދިނުމަށް އަޅުގަނޑު މި މަސައްކަތް ކުރަނީ. އެ އަޅުގަނޑުގެ އަމިއްލަ ދިރިއުޅުމުގަ ތަކުރާރުކޮށް ވަރަށް ބައިވަރު ގޮންޖެހުންތަކެއް ދިމާވި. އަނެއް ކައިވެނީގަ އަނެއް ވަރަށް ބޮޑެތި އަނިޔާތަކެއް ލިބިގެން އެއް ކައިވެނި ރޫޅި، ދެވަނަ ކައިވެންޏެއް ވެސް ރޫޅި. މިހާ ހިސާބަށް ދިރިއުޅުމުގަ އައިސް ހުރިއިރު އަޅުގަނޑަށް ކުރެވުނު ތަޖުރިބާޔާ އަޅުގަނޑަށް އެކަލަ މި ޕްރެކްޓިކަލީ އަޅުގަނޑުގެ ދިރިއުޅުމުގަ މި އެޕްލައި ކުރެވުނު ކަންތައްތަކުގެ އެހީގަ ތިބޭފުޅުންނަށް ވެސް އެހީތެރިވުމަށްޓަކާ އަޅުގަނޑު މި މަސައްކަތް ކުރަނީ. އެގޮތުން މި ފަހަރު އަޅުގަނޑު މިއަދު ވާހަކަ ދައްކާލަން ޚާއްޞަ ކޮށްލަނީ، އަޅުގަނޑު މިވަގުތު އިޢުލާން ކޮށްފަ އިންނާނެ ޑިއުޑްރޮޕާ އެކު ދުޢާ ކުރަމާ މިގޮތަށް މި ތައްޔާރުކޮށްފައިވާ ޕްރޮގްރާމެއް އަޅުގަނޑު އިންނާނެ މިވަގުތު އިޢުލާން ކޮށްލާފަ. މި ޕްރޮގްރާމާ ބެހޭ ގޮތުން އިތުރު މަޢުލޫމާތުކޮޅެއް ތިބޭފުޅުންނަށް ދިނުމަށްޓަކާ އަޅުގަނޑު މިވަގުތު މި ބައްދަލުކޮށްލީ. މިހާރު މި ކުރިއަށް މިއޮތީ ޙައްޖު މަސް، ރަމަޟާން މަހަށްފަހު އަޅުގަނޑުމެންގެ ދުޢާ އިޖާބަ ކުރެވޭނެ ވަގުތެއްގެ ގޮތުގަ، ދުޢާ އިޖާބަ ކުރެވޭނެ ރަނގަޅު ވަގުތެއްގެ ގޮތުގަ ޙައްޖު މަހުގެ މި ފުރަތަމަ ދުވަސްތަކަކީ ޚާއްޞަކޮށް ޢަރަފާތް ދުވަހާ ޙައްޖު ދުވަހަކީ އަޅުގަނޑުމެންގެ ދުޢާ ވަރަށް ބޮޑަށް އިޖާބަ ކުރެވިގެންދާނެ ދުވަސްތަކެއްގެ ގޮތުގަ އެކި ޢިލްމުވެރިންގެ ވާހަކަތަކުން އަޅުގަނޑުމެންނަށް އަބަދުވެސް އަޑުއިވެމުންދާ ވާހަކައެއް އެހެންނޫންތޯ؟ އެހެންކަމުން އަޅުގަނޑުމެން މި އަނެއް ޙައްޖު މަހުގެ ފުރަތަމަ ދުވަހުން ފެށިގެން އަނެއް ދުޢާ ޕްރޮޖެކްޓެއްގެ ގޮތުގަ ޕްރޮޖެކްޓެއް ކުރިއަށް ގެންދިއުމަށްޓަކާ މި މަސައްކަތް ކުރަނީ. މިގޮތުން 3 މަސް ދުވަހުގެ މުއްދަތަށް ދާނެ ޕްރޮގްރާމެއް މި ޕްރޮގްރާމަކީ. މި 3 މަސް ދުވަހަށް އަޅުގަނޑުމެން މި ޕްރޮގްރާމް ޑިޒައިން ކުރި ސަބަބަކީ، މިހާރު ސިކުނޑީގެ ކަންތައްތަކުގަ ހެބިޓްސްތަކާ ބެހޭ ގޮތުން ރިސާޗް ކުރައްވާ ބޭފުޅުން ރިސާޗް ކުރައްވާފަ މި ދަންނަވަނީ، އަޅުގަނޑުމެން ދިރިއުޅުމުގަ ކަމެއް އަށަގަންނަވުމަށްޓަކާ މަސައްކަތް ކުރާ ކަމުގަ ވާނަމަ، އަޅުގަނޑުމެންނަށް އެއް ހަފްތާޔަކުން ދެ ހަފްތާޔަކުން މިކަމެއް ނުކުރެވޭނެ. އެންމެ މަދުވެގެން 66 ދުވަސް އެބަ ބޭނުންވޭ އަޅުގަނޑުމެންގެ ދިރިއުޅުމުގެ ކަމެއް އަށަގަންނަވުމަށް ބޭނުންވާ ކަމުގަ ވާނަމަ. އެހެންވީމަ އަޅުގަނޑުމެން 66 ދުވަހުގެ ރާސްތާވެސް ކުޑަކޮށް އިތުރުކޮށްލާފަ 90 ދުވަހާ ހަމަޔަށް އަދި އަޅުގަނޑުމެންގެ ޕްރޮގްރާމް ހިންގަން ވެސް ފަސޭހަ ކުރުމަށްޓަކާ 90 ދުވަހުގެ މުއްދަތަށް މި ޕްރޮޖެކްޓް މި ކުރިއަށް ގެންދަނީ. މިހާރު މި ޕްރޮޖެކްޓުގެ މި 3 މަސް ދުވަހުގެ ޕްރޮޖެކްޓެއްގެ ގޮތުގަ މި ކުރިއަށް ދާއިރު ކުރިއަށް ގެންދާނެ އަޅުގަނޑުމެން ކޮންމެ ހަފްތާއަކު ވެސް މި ޖޫން 18 ވަނަ ދުވަސް އެއީ އަޅުގަނޑުމެން ފަށާ ދުވަސް. އޭރުން ޙައްޖު މަހުގެ ފުރަތަމަ ދުވަހުން ފެށިގެން ތިބޭފުޅުންނަށް ދުޢާ ކުރުމުގަ ފަށައިގަނެވޭ ގޮތަށް ތައްޔާރު ކުރެވިފަ މިވަނީ. އަޅުގަނޑުމެން ފަށައިގަންނާނަން. ދެން އަޅުގަނޑުމެން މި ޕްރޮޖެކްޓުގަ، ޕްރޮގްރާމްގަ މި އަލިއަޅުވާލަން ބޭނުންވާ ކަންތައްތަކަކީ، އެންމެ ފުރަތަމަ އަޅުގަނޑުމެން އައިޑެންޓިފައި ކުރާނީ ކޮބައިތޯ މި ވަގުތު ތިބޭފުޅުންގެ ދިރިއުޅުމުގަ ހުރި މައްސަލަތަކަކީ، ހައްލު ހޯދަން ބޭނުން، ހައްލު އަދި ނުލިބިފަވާ މައްސަލަތައް. މިގޮތުން ކޮންކަހަލަ ކަންތައްތަކެއްތޯ އަޅުގަނޑުމެން މައްސަލަތަކެއްގެ ގޮތުގަ ސިފަ ކުރާނީ؟ މިސާލަކަށް މަންމައެއްގެ ހައިސިއްޔަތުން ތިބޭފުޅުންގެ ދަރިފުޅު އެއްކަލަ އެންމެ ބޭނުންވާ ގޮތަށް ދަރިފުޅުގެ ކަންތައްތައް ނުކުރެވޭ ކަމުގަ ވާނަމަ، ދަރިފުޅުގެ ދިރިއުޅުމަށް އެންމެ ބޭނުންވާ އުފާވެރިކަން ހޯދޭ ގޮތަށް ކަންތައްތައް ދިމާ ނުވާނަމަ، މަންމަޔާ ދަރިފުޅާ އެ އޮންނަ ރިލޭޝަން ނުވަތަ ބައްޕަޔާ ދަރިފުޅާ އެ އޮންނަ ރިލޭޝަންޝިޕް ރަނގަޅު ނޫން ކަމުގަ ވާނަމަ، އެއީ މި ޕްރޮގްރާމުގަ ބައިވެރިވެވިދާނެ ބައިވެރި. ނުވަތަ ދިރިއުޅުމުގަ މިސާލަކަށް މާބޮޑަށް ކަންތައްތަކާ ނެގެޓިވްކޮށް ވިސްނުމުގެ ސަބަބުން އެކަހަލަ ކަންތައްތަކާ މާބޮޑަށް އުނދަގޫވެފަވާނަމަ، އެއީ މި ޕްރޮގްރާމްގެ ބައިވެރިވެވިދާނެ ބައިވެރިއެއް ނުވަތަ ދިރިއުޅުމުގަ މިސާލަކަށް ބަލިމަޑުކަމެއް ދިމާވެފަ ވުމުގެ ސަބަބުން ވަރަށް ބައިވަރު ބޭސްތައްކޮށް އަދި އެ ހިސާބުން އަދި ރަނގަޅު ފަރުވާއެއް ނުފެނި މިކަހަލަ ކަމެއް ދިމާވެފަ ވާނަމަ، އެވެސް ހަމަ މި ޕްރޮގްރާމްގެ ބައިވެރިވެލުން އެންމެ ރަނގަޅު ބައިވެރިއެއް. އެއީ ސަބަބަކީ އެއްގޮތަކަށް ވެސް ތިބޭފުޅުންގެ ދިމާވެގެން އުޅޭ ކަންތައްތަކަށް ހައްލެއް ހޯދަދޭން މި މަސައްކަތް ކުރަނީ އަޅުގަނޑެއް ނޫން. އެހެންނަމަވެސް އަޅުގަނޑުމެން ދުޢާކޮށްގެން ދުޢާގެ ސަބަބުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އަރިހުން، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ކިބައިން އަޅުގަނޑުމެން މި ޝިފާޔަށް ރަނގަޅުވުމަށް އަޅުގަނޑުމެންގެ ދިރިއުޅުމުގެ ހާލަތު ކުރިއަރާ ދިއުމަށް އަޅުގަނޑުމެން މިއެދެމުން ދަނީ. އަދި މީގެ އިތުރަށް މިސާލަކަށް ވަރަށް ސްޕެސިފިކަލީ ބަލިތަކަށް ނުވި ކަމުގަ ވިޔަސް ދިރިއުޅުމުގެ މާބޮޑަށް މާޔޫސްވެ، ގޮންޖެހުންތަކާ ދިމާވެ، އެނދުން ތެދުވާން ބޭނުންނުވެ، ނުވަތަ މި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއާ ދޭތެރޭގަ އޮންނަ ކަނެކްޝަން އެހާ ރަނގަޅު ނޫން ކަމުގަ ވާނަމަ، ނުވަތަ ދިރިއުޅުމުގަ އަދި ކިތަންމެ ވަރަކަށް މަސައްކަތް ކުރި ކަމުގަ ވިޔަސް މަސައްކަތުން ކުރިއަރައިގެން ނުދެވޭހެން އިހުސާސް ކުރެވޭ ކަމުގަ ވާނަމަ، މިކަހަލަ ކޮންމެ ބޭފުޅަކު ވެސް ހަމަ ބައިވެރިވާން ވަރަށް ރަނގަޅު ޕްރޮގްރާމެއްގެ ގޮތުގަ އަޅުގަނޑު މި ޕްރޮގްރާމް ސިފަކޮށްލާނީ. އެއީ އަޅުގަނޑުމެންގެ ދިރިއުޅުމުގަ ކޮންމެ ބޭފުޅަކު ވެސް އެމީހެއްގެ ދިރިއުޅުމުގަ އިން މައްސަލަޔަކީ ކޮބައިތޯ އެއްކަމެއް ނުވަތަ ދެކަމެއް މި އައިޑެންޓިފައި ކޮށްފަ އެ ދެކަމަކަށޭ ތިމަންނަ ފޯކަސް ކުރާނީ، މި 90 ދުވަހު ތިމަންނަ ދުޢާ ކުރަމުން ގެންދާނީ، ޚާއްޞަކޮށް އެ ދެކަމަކަށޭ ނުވަތަ އެ ތިން ކަމަކަށޭ އެގޮތަށް ފާހަގަކޮށްފަ އެކަމަކަށް ލަނޑުދަނޑިތަކެއް ކަނޑައަޅައިގެން އަޅުގަނޑުމެން މަސައްކަތް ކުރަމުން ގެންދާނެ. ދެން އެއާއެއްކޮށް އަޅުގަނޑުމެން މި ޕްރޮގްރާމުގަ ވަރަށް ބޮޑަށް އަލިއަޅުވާލަދޭނަން އަނެއް މި ދާއިރާގަ ފުންނާބު އުސް އަނެއް އުސްތާޒުންގެ އެހީގަ އަޅުގަނޑުމެންނަށް ކޮބައިހޭ އިޖާބަ ކުރެވޭ ގޮތަށް ކުރެވޭ ދުޢާތަކަކީ ކޮން ވަގުތެއްގަ ކޮން ކަހަލަ ގޮތަކަށް ކުރެވޭ ދުޢާތަކެއްތޯ އަޅުގަނޑުމެންނަށް އަނެއް ލިބިފަ މި އިން ތަޖުރިބާއަށް ބަލާފަ އެ ތަޖުރިބާތަކުގެ އަލީގަ ނުވަތަ ހިއްސާ ކުރައްވާފައިވާ ފިލާވަޅުތަކާ އެއްކޮށް މި އެ ފިލާވަޅުތަކުގަ މި އަޅުގަނޑުމެން މި ކުރެވޭނެ ގޮތްތަކަށް ދުޢާ ކުރެވޭނެ ގޮތްތައް އަޅުގަނޑުމެން މަނެ އެ މައުލޫމާތުތައް ހިއްސާ ކުރަމުން ގެންދާނަން. އަދި އަޅުގަނޑުގެ އަމިއްލަ ތަޖުރިބާގަ އަޅުގަނޑު އަނެއް ކުރި ދުޢާތަކަކީ ކޮބައިކަމާ އެ ދުޢާތައް އަޅުގަނޑު ކުރި ވަގުތުތަކަކީ ކޮބައިތޯ އަޅުގަނޑު ހިއްސާ ކުރަމުން ގެންދާނަން. ދެން އަނެއް ތިންވަނަ ކަމަކަށް މި އަޅުގަނޑުމެން ފާހަގަކޮށްލާނެ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއާ އެމީހާޔާ ދޭތެރޭގަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް އެމީހާ އެކުރާ އިތުބާރު، ޔަގީންކަން އިތުރު ކުރަމުން ގެންދާނީ ކިހިނެއްތޯ؟ މިހާރު އަޅުގަނޑުމެންގެ ދިރިއުޅުމުގެ ކޮންމެ ކަމެއްގެ ވާހަކަ ދައްކާއިރު ވެސް އަޅުގަނޑުމެން އެންމެ ބޮޑަށް ވިސްނާލަން ޖެހޭނެ ކަމަކީ، 100% ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ފަރާތުން އަޅުގަނޑުމެންނަށް މިކަން ހައްލު ލިބޭނެ އެ ޔަގީންކަމާ، އެހާވަރުގެ އެއްކަލަ އެ ގެރެންޓީއަކާ އެއްކޮށް އަޅުގަނޑުމެން މަސައްކަތް ނުކުރާ ކަމުގަ ވާނަމަ، ބައެއް ފަހަރު އަޅުގަނޑުމެންގެ ދުޢާ އެންމެ ރަނގަޅު ގޮތުގަ އެންމެ އަވަހަށް އިޖާބަ ދެވިގެން ނުދާކަން ފާހަގަކުރެވޭނެ. އެ އަޅުގަނޑުމެން ﷲ ސުބްޙާނަހޫ، މިސާލަކަށް އަޅުގަނޑު ހަމަ ވަރަށް ސްޕެސިފިކް އެގްޒާމްޕަލްއެއް މީގެ ދީފާނަން. މިހާރު އެއްކަލަ ދަރިންނަށްޓަކާ ދުޢާ ކުރާށޭ ނުވަތަ ދަރިންނަށްޓަކާ ރަނގަޅު ގޮތް ވުމަށްޓަކާ ދުޢާ ކުރާށޭ ބުނީމަ ބައެއް ފަހަރު ބެލެނިވެރިން ބުނެފާނެ ތިމަންނަމެން ހަމަ ދުޢާ ކުރަމުންނޭ ގެންދަނީ، އެހެންނަމަވެސް ދުޢާ އިޖާބައެއް ނުކުރެވޭ. އަޅުގަނޑު ދަންނަވާނީ އެއްކަލަ މިސާލަކަށް އަޅުގަނޑުމެންނަށް އެ ކުރެވޭ ދުޢާ އަދި އެއްކަލަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއާ ދޭތެރޭގަ އެ ފުރިހަމަ އެއްކަލަ 100% ޔަގީންކަމާއެކު އަޅުގަނޑުމެންނަށް އަދި ނުކުރެވޭތީއޭ އަޅުގަނޑުމެންނަށް އެއްކަލަ އެ ރިޒަލްޓްސް ނުފެން ނާންނަ ކަމުގެ އިހުސާސް ކުރެވޭނެ. އެ ޔަގީންކަން އެ އިތުބާރު އަޅުގަނޑުމެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދޭތެރޭގަ އޮވެއްޖެ ކަމުގަ ވާނަމަ، އަޅުގަނޑުމެން އެންމެ ފަހަރަކު ވެސް ނުބުނާނެ އަޅުގަނޑުގެ ދުޢާ އިޖާބައެއް ނުކުރެވޭ. އެހެންނަމަވެސް އެއްކަލަ ބައެއް ފަހަރު ހަމަ ދުޢާ އިޖާބަ ކުރެވޭއިރު އަޅުގަނޑުމެން އަބަދުވެސް ވިސްނާލަން ޖެހޭ އެއްކަމަކީ، މި ދުޢާ އަޅުގަނޑުމެން ކުރާ ކޮންމެ ދުޢާއެއް ވަގުތުން އިޖާބަ ދެވިގެނެއް ނުދާނެ. ފުރަތަމަ ކަމަކީ، އެ ދުޢާތައް މި ވަކި ވަގުތުތަކެއް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކަނޑައަޅުއްވާފަ އެބަވޭ ކޮންމެ ކަމަކަށް ވެސް އެ ރިޒަލްޓްސް ފެނުމަށްޓަކާ. އެހެންވެއްޖެއްޔާ ބައެއް ދުޢާތަކަކީ އަޅުގަނޑުމެންނަށް ދުނިޔޭގެ މަތީގަ އޭގެ އަނެއް އިޖާބަ ނުކުރެވި، އެހެންނަމަވެސް އަޅުގަނޑުމެންނަށް އާޚިރަތުގަ އޭގެ މަންފާ ކުރަމުން ގެންދާނެ ދުޢާތަކަކަށް ވެސް ވެގެންދާނެ. އެހެންވީމަ މިކަހަލަ ބައެއް ކަހަލަ ކަންތައްތަކާ ދޭތެރޭގަ އަޅުގަނޑުމެންނަށް މި ބައެއް ފަހަރު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދޭތެރޭގަ އޮންނަ ޔަގީންކަން އެބަ ކުޑަކުރެވިގެންދޭ. މިކަހަލަ މި ބައި ރަނގަޅުކޮށްލާފަ އަޅުގަނޑުމެން ކިހިނެއްތޯ އަޅުގަނޑުމެންގެ އަގީދާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދޭތެރޭގަ އޮންނަ ޔަގީންކަމާ އިތުބާރު އިތުރު ކުރަމުން ދާނީ. ކޮންޓިނިއަސްލީ އެއްދުވަހަށްވުރެ އަނެއް ދުވަސް އެ ޔަގީންކަން އެ ބިލީފް އިތުރު ކުރަމުން ދެވޭ ވަރަކަށް އަޅުގަނޑުމެންނަށް ކާމިޔާބު ލިބޭ ގޮތް ބޮޑުވެގެން ދާނެ. ދެން އެއަށްފަހު މި މާނެ 90 ދުވަހަށް ކުރިޔަށްދާ ޕްރޮގްރާމެއް ވީމަ ކޮންމެ ދުވަހަކުވެސް ތިބޭފުޅުން އަނެއް އަސްމާއުލް ހުސްނާގެ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ނަންފުޅުތައް ބޭނުންކޮށްގެން ކޮންމެ ދުވަހަކަށް އަޅުގަނޑުމެން ޚާއްޞަކޮށްފަ ގެނެސްދޭނަން ކޮންމެސް އެއް ނަންފުޅެއް ނުވަތަ ދެ ނަންފުޅެއް. އެ ނަންފުޅު ބޭނުންކޮށްގެން އެ ދުވަހަކު ތިބޭފުޅުން އަނެއް ދުޢާ ކުރުމުގަ މާނެ ސަމާލުކަން ދޭނީ. އެގޮތުން އަޅުގަނޑުމެން މި 90 ދުވަސް ނިމިގެން ދާއިރު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ 99 އިސްމުފުޅު ވަރަށް ރަނގަޅަށް ތިބޭފުޅުންނަށް ދަސްވެ، ކޮންމެ އިސްމުފުޅެއްގެ ކޮބާ ހެއްޔޭ، އެ އިސްމުފުޅު އެންމެ އެޕްލިކަބަލް ވާ ސިޗުއޭޝަންއަކީ، އެ އިސްމުފުޅެއް ބޭނުންކޮށްގެން ދުޢާ ކުރާނީ ކޮންކަހަލަ ވަގުތުތަކެއްގަތޯ ތިބޭފުޅުންގެ ދިރިއުޅުމުގެ ހުރި ކަންތައް ކަންތައްތަކަށް އެންމެ ރިލޭޓްވާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ނަންފުޅުތަކަކީ ކޮބައިތޯ އެކަލަ އައިޑެންޓިފައި ކޮށްލަން ވަރަށް ފަސޭހަވެގެންދާނެ. އެގޮތުން މި 99 އިސްމުފުޅު ބޭނުންކޮށްގެން ދުޢާ ކޮށްލެވޭނެ ގޮތް އަޅުގަނޑުމެން ދަސްކޮށްދެމުން ގެންދާނަން. ދެން އޭގެ އިތުރަށް މިސާލަކަށް މި އޯވަ ތިންކިން ނުވަތަ މި އެންޒައިޓީ ނުވަތަ ޑިޕްރެޝަން މިފަދަ ބަލިތަކަށް ބޭސް ކުރައްވާ ބޭފުޅުން އެބަ ތިއްބަ. އެހެންނަމަވެސް ބޭސް ކުރަމުން ދިޔަސް އަދި ރަނގަޅު ނަތީޖާއެއް ނުފެންނާތީވެ، ނުފެނިގެން އަދި ދިރިއުޅުމުގެ ކަންތައްތަކުގެ އުނދަގޫތަކެއް ކުރިމަތިވާ ބޭފުޅުން އެބަ. މިފަދަ ބޭފުޅުންނަށް އަނެއް މި ބޭހާ އެކު އަޅުގަނޑުމެން ދުޢާއިން އިތުރަށް އަޅުގަނޑުމެން އަނެއް ކިހިނެއްތޯ އަރައިގެން ދާނީ. އަބަދުވެސް ހަނދާން ކުރަން ޖެހޭ ކަމަކީ، މިސާލަކަށް އަޅުގަނޑަށް ޝަހީނާޔަށް މި ކަމަކުން އަރައިގަނެވުނު ކަމުގަ ވެއްޖާ ތިން ކޮންމެ ބޭފުޅަކަށް ވެސް އަރައިގަނެވޭނެ. އެހެން ވެއްޖާ އެކަލަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއާ ދޭތެރޭގަ އަނެއްކާވެސް މި ޔަގީންކަން އިތުބާރެއް މި އުފެދިގެން ދާންޖެހޭނެ. އެ އިތުބާރާއެކު ދުޢާ ކުރަމުން ގެންދަން ފަށައިފި ކަމުގަ ވާނަމަ އަޅުގަނޑުމެންގެ އެކަ ތަފާތެއް އެބަ އާދޭ. އެހެންވީމަ އެގޮތުން އަނެއް ކިހިނެއްތޯ މި ރިއަލް ލައިފް އެގްޒާމްޕަލްސްތައް ތިބޭފުޅުންނަށް ގެނެސްދީ، އަނެއް ތިބޭފުޅުންނަށް މި އެހީތެރިވެދިނުމަށް އަޅުގަނޑުމެން މަސައްކަތް ކުރަމުން ގެންދާނަން. ދެން އަނެއް ކަމަކީ، އަޅުގަނޑުމެންގެ ދިރިއުޅުމުގަ އަޅުގަނޑުމެންނަށް ދިމާވާ އެންމެ ބޮޑު އެއް ގޮންޖެހުމެއްގެ ގޮތުގަ ފާހަގަކުރެވޭނެ. އަޅުގަނޑުމެންނަށް އެކަލަ މި ހިތްނޭދޭ ގޮތަށް ކަންތައްތައް ކުރާ މީހުންނަށް ނުވަތަ އަޅުގަނޑުމެންނަށް އަނިޔާވެރިވާ މީހުންނަށް ނުވަތަ ބައެއް ފަހަރު އަޅުގަނޑުމެންނާ ދިމާލަށް ބަސް ބަސް ބުނެލާ މީހުންނަށް އަޅުގަނޑުމެންނަށް މަޢާފް ކޮށްލަން ތަންކޮޅެއް އެބަ އުނދަގޫވެގެންދޭ. އެހެންވީމަ މި ޕްރޮގްރާމް ތެރޭގަ ޕްރޮގްރާމް ނިމިގެން ދާއިރު، ތިބޭފުޅުންގެ ހިތުގަ އެއްވެސް މީހަކާ ދޭތެރޭގަ އެއްކަ ހިތްބުރަކަމެއް ނެތި އެ މަޢާފް ކުރުމުގެ ރިޔަތި އާދަ އަށަގަނެވިގެން މަޢާފް ކުރާނެ ގޮތްތަކާ، މެޑިޓޭޝަން ބޭނުންކޮށްގެން މަޢާފް ކުރާނެ ގޮތްތަކާ، އަދި މިސާލަކަށް މި ސައިންސްގެ އަލީގަ މި ޢިލްމުވެރިން މި ގޮތަކަށް މަސައްކަތް ކޮށްފި ކަމުގަ ވެއްޖާ މަޢާފް ކުރެވޭނެ، މި ގޮތަށް މި އަނެއް ގޮތަކަށް މި ޕްރޮސެސް ފޮލޯ ކުރާށޭ. އެހެން ދަންނަވާފަ ހުރި ބައެއް ކަހަލަ މި އަނެއް މި ޕްރޮސެސްތައް ތިބޭފުޅުންނާ ހިއްސާ ކުރެވިގެން ދާނެ. އެހެންވީމަ މި ޕްރޮސެސް ފޮލޯ ކޮށްގެން ތިބޭފުޅުން އަނެއް މި ތިބޭފުޅުން މިވަގުތު މަޢާފް ކުރަން ބޭނުންވާ ބަޔަކަށް މަޢާފް ކުރަމުން ގެންދަންވާނެ. ދެން އޭގެ އިތުރަށް ހަމަ އަޅުގަނޑުމެން މީގެ ގެނެސްދޭނެ ޚާއްޞަ ކޮމްޕޯނެންޓެއްގެ ގޮތުގަ ގެނެސްދޭނަން އަނެއް މި ރަމަޟާން މަހު ތެރޭގަ އަޅުގަނޑުމެންނަށް ޑޮކްޓަރ ޢުމަރު ސުލައިމާންގެ ޖަންނާ ސީރީސް އަޅުގަނޑުމެންނަށް ފެނިގެން ދިޔަ. އެހެންވީމަ އެ ޖަންނާ ސީރީސްގެ އަޅުގަނޑުމެންނަށް އަޑުއިވިގެން ދިޔަ ވާހަކަތައް އަޅުގަނޑުމެން ދިވެހި ބަހުން ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދިނުމަށްޓަކާ މަސައްކަތް ކުރާނަން މި ޕްރޮގްރާމް ތެރެއިން. އެގޮތުން މި ސުވަރުގެއަކީ ކޮބައިކަމާ، ސުވަރުގޭގަ މި ކޮންކަހަލަ ކަންތައްތަކެއްތޯ ސުވަރުގެއިން ފެނިގެން ދާނީ. އަދި އަޅުގަނޑުމެން ސުވަރުގެ ވިޝުއަލައިޒް ކޮށްގެން އަޅުގަނޑުމެންގެ ދިރިއުޅުމުގަ ކުރާ ކޮންމެ ކަމެއް ސުވަރުގެ ހޯދުމަށްޓަކާ އަޅުގަނޑުމެން ކުރަމުން ގެންދާނީ ކޮން ގޮތަކަށްތޯ ވަރަށް ބޮޑަށް މިކަމަށް އަލިއަޅުވާލާ އަޅުގަނޑުމެން މިކަމަށް މި ފޯކަސް ކޮށްގެން މަސައްކަތް ކުރަމުން ގެންދާނަން. މި 90 ދުވަސް ނިމިގެންދާއިރު މީގެ ބައިވެރިވާ ކޮންމެ ބޭފުޅަކަށް ވެސް ހަމަ މި ބައިވެރިވިކަމުގެ ސެޓްފިކެޓް ލިބިގެންދާނެ. އަދި މި ޕްރޮގްރާމާ އެއްކޮށް، މި ޕްރޮޖެކްޓާ އެއްކޮށް އަޅުގަނޑުމެން މި ލޯންޗް ކުރަނީ އަޅުގަނޑުމެންގެ ޑިއުޑްރޮޕް ހީލިން ކޯޗް. އެއީ އަނެއް މިސާލަކަށް ތިބޭފުޅުންގެ ތެރެއިން މަސައްކަތެއް ވަޒީފާއެއްގެ ގޮތުގަ މިހާރު ކޯޗެއްގެ ގޮތުގަ މަސައްކަތް ކުރައްވަން ބޭނުންފުޅުވާ ބޭފުޅުންނަށް މިސާލަކަށް ލިބިފަ ހުރި ޢިލްމެއްގެ ބޭނުންކޮށްގެން މިގޮތަށް މި ނެގެޓިވް ތިންކިން ނުވަތަ މިފަދަ ކަންކަމުގެ ތެރޭގަ މި އުޅުއްވާ އަނެއް ބޭފުޅުންނަށް، އެހެން ބޭފުޅުންނަށް އެހީތެރިވެދޭން ބޭނުންވާ ބޭފުޅުންނަށް އެހީތެރިވެދިނުމަށްޓަކާ ކޯޗެއްގެ ގޮތުގަ ތަމްރީނުވުމަށްޓަކާ ޑިއުޑްރޮޕް ހީލިން ކޯޗް މި ނަމުގަ އަޅުގަނޑުމެން ޕްރޮގްރާމެއް މި ތައާރަފް ކުރަނީ. މި 3 މަހުގެ ޕްރޮގްރާމް ނިންމާ ބޭފުޅުންނަށް އެކަނި އެ ޕްރޮގްރާމްގަ ބައިވެރިވެވޭނީ. އަޅުގަނޑުމެން މި 3 މަސް މި ބޭނުން ކުރަނީ ޕްރެކްޓިކަލީ ތިބޭފުޅުން އަމިއްލައަށް މި ޕްރޮސެސް ފޮލޯކޮށްގެން ތިބޭފުޅުންގެ އަމިއްލަ ދިރިއުޅުމުގަ މީތި އިމްޕްލިމެންޓް ކޮށްފަ، you would know that މި ވޯކް ކުރާ ޕްރޮސެސްއެކޭ، މި ޕްރޮސެސްގަ ވޯކް ކުރެވިދާނެ. އެގޮތަށް އެ އަމިއްލައަށް އޭތި ދަސްކުރުމަށްފަހު، ދެން އަޅުގަނޑުމެން މި ކުރިއަށް ދޭ މި ޕްރޮގްރާމް ތެރޭގަ ދަސްކޮށްދޭނީ، މި ސެޓްފިކޭޝަން ޕްރޮގްރާމް ތެރޭގަ އަޅުގަނޑު ތިބޭފުޅުންނަށް ދަސްކޮށްދެއްވާނީ އަނެއް ކޯޗިން މި ޓޫލްއެއްގެ ގޮތުގަ ކޯޗިން ބޭނުން ކުރާނީ ކިހިނެއްތޯ. އޭރުން އެހެން މީހުންނަށް މިސާލަކަށް ފެމިލީ މީހަކަށް މިކަހަލަ ކަމެއް ދިމާވިޔަސް އެހީތެރިވެދޭނީ ކޮން ގޮތަކަށްތޯ، އަދި ރަޙްމަތްތެރިޔަކަށް ދިމާވިޔަސް އެހީތެރިވެދޭނީ ކޮން ގޮތަކަށްތޯ، ނުވަތަ ވަޒީފާއެއްގެ ގޮތުން ތިމަންނަ ގޭގަ ހުންނައިރު މިސާލަކަށް ކުދިން ބަލަން ގޭގޭ މިވަގުތު މަޑުކޮށްލައި މި އިންނަނީ ގޭގަ އިންނައިރު، އަނެއް ހުސްކޮށް ލިބޭ ވަގުތުގަ ހުސް ވަގުތުކޮޅު ބޭނުން ކޮށްލުމަށްޓަކާ ތިމަންނަ މިކަން ކުރެވިދާނެ، އާމްދަނީ ހޯދުމަށްޓަކާ ވެސް ކޮށްލެވިދާނެ ކަމެކޭ. ނުވަތަ ހަމަ ޚާއްޞަކޮށް މި ހުރިހާ ވަގުތެއްގަ ތިމަންނަ ވަޒީފާއަކަށްޓަކާ އަޅުގަނޑު މި ކުރާ ގޮތަށް ވަޒީފާއަކަށްޓަކާ މިކަން ކުރާނީ މިގޮތަށޭ އަނެއް ބޭނުންވާ ފަރާތަކަށް ހަމަ އެގޮތަށް އަނެއް މި ކޯޗިން ދާއިރާގަ ހަމަ ސެޓްފިކޭޝަން، ޓްރެއިނާ، ސްޕީކާ، ކޯޗް މި ދާއިރާގަ އަޅުގަނޑުމެންގެ އެހެން ޕްރޮގްރާމްތައް އެބަހުރި. އެކަހަލަ ޕްރޮގްރާމެއްގެ ބައިވެރިވެގެން އެގޮތަށް ވެސް ހަމަ ކުރިއަށް ގެންދެވިދާނެ. މި ޑިއުޑްރޮޕާ އެކު ދުޢާ ކުރަމާ މި ޕްރޮޖެކްޓަކީ މި 3 މަސް ދުވަހުގެ މުއްދަތަށް ކުރިއަށް ގެންދާ ޕްރޮގްރާމެއް. އަޅުގަނޑުމެން މި ޕްރޮޖެކްޓް ފަށަން މި ގަސްތުކޮށްފަ ވަނީ 18 ޖޫންގަ. 19 ޖޫންއަކީ ޙައްޖު މަހުގެ ފުރަތަމަ ދުވަސް. އެހެންވީމަ ޙައްޖު މަހުގެ ފުރަތަމަ ދުވަހުން ފެށިގެން ގޮސް 3 މަސް ވަންދެން ތިބޭފުޅުން ދުޢާ ކުރުމުގަ މި ވަގުތު ހޭދަ ކުރަމުން ގެންދާނީ. މިކަމަށްޓަކާ ބޭނުންފުޅުވާ ބޭފުޅުން އަނެއް މި މީޓިންގެ އަނެއް ޓައިޓަލްގަ އަޅުގަނޑު އިންނާނެ މި އެޕްލައި ކުރެވޭނެ ފޯމްގެ ލިންކް ވެސް ލާފަ، އެއަށް ފިތާލާފަ ފޯމް ފުރާލަންވީ. ދެން މަންތްލީ 500 ރުފިޔާ ފީއެއްގެ ގޮތުގަ ޗާޖު ކުރެވޭ ގޮތަށް އަޅުގަނޑު ފުރަތަމަ މި ހިލޭ ކުރަން ކަނޑައެޅި މަސައްކަތެއްގެ ގޮތުގަ މިކަމަށް ވިސްނައިގެން ފަށައިގަތީ. އެހެންނަމަވެސް ދެން އެކަލަ ފުރަތަމަ ހިތަށް އެރީ ހަމައެކަނި ދުޢާ ޕްރޮޖެކްޓެއްގެ ގޮތުގަ ގެންދާނީ، ހަމައެކަނި ދުޢާ ކުރާނީ. އެހެންނަމަވެސް ފަހުން އަޅުގަނޑު ވިސްނާލީ ތަންކޮޅެއް ބޮޑަށް އެކަލަ ތިބޭފުޅުންނަށް ބޭނުންތެރި ޕްރޮގްރާމެއްގެ ގޮތުގައި، މިސާލަކަށް މަޢާފް ކުރާނެ ގޮތްތަކާ، މެޑިޓޭޓް ކުރާނެ ގޮތްތަކާ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދޭތެރޭގަ ޔަގީންކަން އުފައްދާނެ އިތުރު ގޮތްތަކާ، މިކަހަލަ ބައެއް ކަހަލަ ޓެކްނިކްސްއާ، ޢިލްމީ ބައެއް ކަހަލަ ކަންތައްތަކާ، އަނެއް ރިސާޗް ބޭސް ބައެއް ކަހަލަ ކަންތައްތައް ވެސް މީގެ ތެރެއިން ހިމަނައިގެން އެކަލަ ތަންކޮޅެއް އަޅުގަނޑު ވެސް މިކަމުގެ ތެރޭގަ އުޅެން ފަސޭހަ ކުރުމަށްޓަކާ 500 ރުފިޔާގެ ޗާޖެއް ކޮންމެ މަހަކު ވެސް ކޮށްފަ އަޅުގަނޑުމެން މި ޕްރޮޖެކްޓު މި ކުރިއަށް ގެންދަނީ. ދެން ލިމިޓެޑް ސީޓްސްތަކެއްގެ ގޮތުގަ އަޅުގަނޑުމެން މި ކަނޑައަޅާފަ އިންނަނީ. އެހެންވީމަ ތިބޭފުޅުން މި ޕްރޮގްރާމްގަ ބައިވެރިވެގެން އަޅުގަނޑުމެން ކޮންމެ މީހަކީ ވެސް އެކަލަ ހިތްހަމަޖެހުމާ އުފަލާއެކު އުޅޭ މީހެއްކަމުގަ އަދި އަޅުގަނޑުމެންގެ މުޖުތަމަޢުގަ މުޖުތަމަޢަށް ކޮންޓްރިބިއުޓް ކޮށްދެވޭ ކަހަލަ މީހަކަށް ވުމަށްޓަކާ އަޅުގަނޑުމެން ހުރިހާ އެންމެން ވެސް މަސައްކަތް ކުރުމަށް އަނެއްކާވެސް ހުޅުވާލެވޭ ދޮރެއްކަމުގަ ދެކިގެން ތިބޭފުޅުން ޕޮޒިޓިވް އޭންގަލްއަކުން މި ޕްރޮގްރާމްގަ ބައިވެރިވާނެ ކަމަށް އަޅުގަނޑު ވަރަށް ބޮޑަށް އުއްމީދު ކުރަން. މި ހުރިހާ ބޭފުޅުން ވެސް މި ފޭސްބުކްގަ މި އަޅުގަނޑު މި ޕޯސްޓް ޝެއާ ކޮށްލަ ދިނުން ވަރަށް ބޮޑަށް އެދެން. އަދި މި ވީޑިއޯއާ އެއްކޮށް އަޅުގަނޑު މީގެ ތަފްސީލު ޕޯސްޓަރެއް ވެސް އިންނާނެ އިއްޔެ ލާފަ، އެ ޕޯސްޓަރެއް ވެސް ހަމަ ޝެއާ ކޮށްލަ ދިނުން ވަރަށް ބޮޑަށް އެދެން. ތިބޭފުޅުން އަޅުގަނޑުގެ މަސައްކަތުގަ ތި ދެއްވާ ތަރުހީބާ ކުރިއެރުމަށް ތި އެދޭ އެދުމާ ތި އަޅުގަނޑަށްޓަކާ ކޮށްދޭ ދުޢާތަކަށް އަޅުގަނޑު ވަރަށް ބޮޑަށް ޝުކުރުވެރިވަން. އެއީ ތިބޭފުޅުންނާ ނުލާ އަޅުގަނޑުގެ މަސައްކަތުގަ އަޅުގަނޑުގެ ފުލް ޓައިމްކޮށް ކުރަމުން އައި ވަޒީފާ ދޫކޮށްލާފަ، ޚާއްޞަކޮށް މިކަމަށް ހުސްވެގެން މިކަމަށްޓަކާ މި ކުރާ މަސައްކަތުގަ އަޅުގަނޑަށް މި ހޭދަ ކުރެވެނީ ތިބޭފުޅުންގެ އެއްބާރުލުން، ތިބޭފުޅުންގެ ތަރުހީބު އަޅުގަނޑަށް ލިބިގެންދާތީ. އެހެންކަމުން އެކަމަށް ވަރަށް ބޮޑަށް ޝުކުރުވެރިވެ، ހަމަ މިކަމުގަ ވެސް އިތުރަށް ތަރުހީބު ލިބިގެންދާނެކަން އަދި ތިބޭފުޅުންނާއެކު މަސައްކަތް ކޮށްލުމުގެ، ތިބޭފުޅުން ކުރިއަރުވަދިނުމަށްޓަކާ، ތިބޭފުޅުން ހިތްހަމަޖެހޭ އުފާވެރި ބައެއްގެ ގޮތުގަ ބޭތިއްބުމަށްޓަކާ އަޅުގަނޑުމެން މި ކުރާ މަސައްކަތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކާމިޔާބާ ކުރިއެރުން އަޅުގަނޑުމެންނަށް ދެއްވުން އެދި ދުޢާ ކުރަމުން، ހިތްހަމަޖެހުމާ އުފަލާއެކު އެއީ އެންމެ ފުރަތަމަ ޕްރިއޮރިޓީކަން. އަޅުގަނޑުމެންނަށް އަޅުގަނޑުމެންގެ ދަރިން ރަނގަޅު ގޮތުގަ ތަރުބިޔަތު ކުރެވޭނެ، އަޅުގަނޑުމެންގެ ފިރިންނަށް އޯގާތެރިކަމާއެކު އުޅެވޭނެ، އަޅުގަނޑުމެންނަށް އަނބިންނަށް އޯގާތެރިކަމާއެކު ހޭދަކޮށްދެވޭނެ. އަދި އަޅުގަނޑުމެންގެ މައިންބަފައިންނަށް ރަނގަޅު ގޮތުގަ މި އެހީތެރިވެދެވޭނެ. އަޅުގަނޑުމެން ފުރަތަމަ ހިތްހަމަޖެހޭ އުފާވެރި މީހެއް ކަމުގަ ހުރެގެން. މިސާލަކަށް އަޅުގަނޑުމެން އަނެއް ވަރަށް ގިނަ އިނގިރޭސި ބަހުން ބޭނުން ކުރަމުންދާ މި ޓާމެއް މިސާލަކަށް މި serve from an overflowing cup. މިސާލަކަށް މި ކަޕަކީ، މި ޖޯޑަކީ މި ހިނގާ ބަލަމާ އަޅުގަނޑުގެ އަމިއްލަ އެކަލަ އަޅުގަނޑުގެ އިމޯޝަންސްތައް ކަމަށް މީތި އެކަލަ ހުސްވެފަ ހުރި އެއްޗެއް ކަމުގަ ވާނަމަ، ވަރަށް އުނދަގޫވާނެ. އަޅުގަނޑުގެ ހުސްވެފަ އިން އެއްޗަކުން ތިބޭފުޅުން އެންމެންނަށް ބަހަން އުޅެފި ކަމުގަ ވެއްޖާ ބަހާލެވޭނީ، އަނެއް ބަހާލާނެ އެއްޗެއް ނޯންނާނެ. އަޅުގަނޑުގެ އެކަލަ ލެޔާ މަހާ ނޮޅާލައިގެން އޭރުން ސަރވް ކޮށްލަން ޖެހެނީ. އެހެން ނަމަވެސް އެކަލަ އަޅުގަނޑު ވަރަށް ހިތްހަމަޖެހިލައިގެން ވަރަށް އުފާވެރިކަމާއެކު ހުންނަ ކަމުގަ ވާނަމަ، ވަރަށް ހިނިތުންވުމަކާއެކު ހުންނަ ކަމުގަ ވާނަމަ، އަޅުގަނޑުގެ ކުދިންނަށް ވެސް އަޅުގަނޑަށް ދަސްކޮށްދެވޭނީ އެ ހިނިތުންވުން. އަޅުގަނޑުގެ ކުދިންނަށް ވެސް އަޅުގަނޑަށް ދެއްކޭނީ އެ އުފާވެރި މޫނު. އަޅުގަނޑު ކުދިންނަށް ވެސް އަޅުގަނޑަށް ދައްކުވައިދޭނީ، މިސާލެއްގެ ގޮތުގަ ދައްކުވައިދޭނީ އަޅުގަނޑުގެ އެ އުފާވެރިކަން، އަޅުގަނޑުގެ އެ ހިތްވަރު. އެއްގޮތަކަށް ވެސް އަޅުގަނޑުމެން މި ދަންނަވަނީ އަޅުގަނޑުމެންނަށް ގޮންޖެހުންތަކެއް ދިމާ ނުވާ ވާހަކައެއް ނޫން. ގޮންޖެހުންތައް ދިމާވާނެ. ހަމަ ފެށިއިރު އަޅުގަނޑު ދެންނެވި ގޮތަށް އަޅުގަނޑުމެންނަށް މި ދިމާވާ ކޮންމެ ގޮންޖެހުމަކީ ވެސް އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ހަނދުމަ ކުރުމަށްޓަކާ، ސުވަރުގެ އަޅުގަނޑުމެންނަށްޓަކާ ރިމައިންޑާއަކަށް ވުމަށްޓަކާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެން އިމްތިޙާނު ކުރައްވަމުން މި ގެންދަވަނީ. އެ އިމްތިޙާނު އަޅުގަނޑުމެންނަށް ދިމާވަމުން ދާނެ. އެހެންނަމަވެސް އަޅުގަނޑުމެން ކޮންމެ ސިޗުއޭޝަނަކަށް އެ ރިއެކްޓް ކުރާ ގޮތް، އަޅުގަނޑުމެން އެ ސިޗުއޭޝަން ހޭންޑްލް ކުރާ ގޮތް، މިކަހަލަ ޓޫލްސްތަކުގެ އަލީގަ، މިކަހަލަ ޓޫލްސްތަކުގެ ޒަރީޢާއިން މި ބަދަލުވެގެން ދަނީ. އަޅުގަނޑުމެންގެ ޖޯޑު ފުރާލާފަ، އެ ޖޯޑުން އެކަ ބާކީވެގެން އިތުރަށް ފައިބަމުން ދާ އެއްޗަކުން އެހެން މީހުންނަށް ސަރވް ކުރަމުން ގެންދާ ކަމުގަ ވާނަމަ، ހިތްހަމަޖެހުމާ އުފަލާއެކު، ހިނިތުންވުމަކާއެކު ކޮށްދޭ ހިތުން އަޅުގަނޑުމެންނަށް ކޮށްދެވޭނީ. އެހެންވީމަ އެގޮތަށް ތިބޭފުޅުންގެ ދިރިއުޅުން ވެސް ބައްޓަން ކުރުމަށްޓަކާ އެހީތެރިވުމަށް އަޅުގަނޑުމެން މި މަސައްކަތް ކުރަނީ. މި މަސައްކަތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަރަކާތްލެއްވުން އެދި ދުޢާ ކުރަމުން އަޅުގަނޑުމެންގެ ލޮބުވެތި ރަސޫލާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށާ އެކަލޭގެފާނުގެ އެންމެހާ އާލު އަޞްޙާބުންނަށް ޞަލަވާތާ ސަލާމް ދަންނަވަމުން އަދި ތި އެންމެ ބޭފުޅުންނަށް ބާއްޖަވެރި ހިތްހަމަޖެހޭ އުފާވެރި ވަގުތުކޮޅަކަށް، އުފާވެރި ދުވަހަކަށް އަދި ފާގަތި ދުވަސްތަކަކަށް އެދެމުން އަޅުގަނޑު މިއަދު ވަކިވެލާނަން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު.